สวัสดีครับ พบกับผมในช่องม่วนอีหลีขี้เกือบแตก มื้อนี้ผมกะพากันมาเลาะหาเผิ้งเด้อครับ กะมาพ้อฮังหนึ่งครับ ฮังนี้กะเห็นไว้เด้อครับ พรานอ่องมาพ้อครับ ฮังนี้ พ้อประมาณ 5-6 มื้อแล้วล่ะครับ นี่ ฮังนี้ ตอนมาพ้อมันกะเพิ่งมาเกาะครับ กะเลยถิ่มไว้ประมาณ 4-5 มื้อแล้วมั้งเนาะ พรานอ่อง กะเลยย้านคนเอาก่อนครับ กะมื้อนี้กะเลยสิมาเอาไปจักครึ่งหนึ่งก่อนครับ แต่กะบ่ได้เอาไปหมดเด้อครับ นี่กะมีพรานปวงครับ คอยอยู่ข้างใต้ต้น ผมกะสิขึ้นไปครับ ฮังกะงามๆอยู่ครับ ฮังนี้ ไปครับ สิพาไปขึ้น ลุย พรานปวงเฮา นี่ครับ อันนี้ใต้ต้นครับ เดี๋ยวพามาเบิ่งใต้ต้นครับ พี่ๆ นาๆ ครับ เดี๋ยววางของก่อน บ่ เอาไฟแช็กมานำ นี่ครับ ฮังงามอยู่ครับนี่ นี่ครับ แต่หัวน้ำบ่ค่อยใหญ่ปานใดครับ ไปครับ เจอกันอีกทีบนต้นครับ ลุยครับ ลุย ไปได้อยู่ มันก็ยังอยู่ มาให้มันเดินทางไป มันจะทางขาวๆ มันเป็นแบบเรื่องเข้านะ จะเอามันเพื่อนอยู่แต่ว่า เฮ้ย อย่าสั่งดิ ปล่อยเถอะ ร่วมที่หนามันร่วม มองน้ำตอนนี้ถ้ามองเพิดอย่างเดียวเลย ถ้ากบไม่ไหม้เราจะกินปลานะ เขาไม่น่าลงอาคมเลยอ่ะ มันไม่ไหม้ มันเหนียวจริง ลองเลยนะ โอ้โห ปลาโก้บ่ได้เลี้ยงเขาหน่อย ปลาใหม่เขาหน่อยเนาะ อุ้ย เกือบหลุดมือ ขาวๆ เฮ้ย หลุดมือ โอ้ เออ ตายครับ โอ้ น้ำหวานหลุดมือแล้ว โอ้ บ่แม่น ด่าง บ่ผิด ตั้งแต่นั่นแหละ พวกยาไปเอา เอาปุ๊บใส่หัวแล้วยาไปเอา เอาไว้นั่นแหละ ปาดหน้าคนอื่นนะ บ่ได้เอาถุงยางมาใส่เด้ โอ้ น้ำหวานงามแฮง นี่ครับ เผิ้งอันนี้มันกะเฮ็ดบ่ทันโดนนะครับ ประมาณ 5 มื้อ เห็นตั้งแต่มันมาเกาะแล้วครับ พรานอ่องมาเห็นกะ อันนี้กะพอได้เอาไปหมกกินอยู่ครับนี่ ปีเผิ้งหลวงครั้งแรกของปีนี้นะครับ กำลังพ้อครับ บ่แม่นกำลังพ้อดอกครับ บ่ทันได้พาหมู่เลาะหาดีปานใด กะขี่รถมาพ้อครับ อันนี้ นี่ครับ ผมกะเหลือไว้อยู่ ไว้มาเอารอบต่อไป แต่บ่รู้ว่าคนสิมาเอาก่อนบ่ แค่นั้นเลยครับ นี่ครับ กะได้อยู่ เกือบกลมหนึ่งอยู่นี่ กลมกว่าอยู่ครับ เริ่มมีน้ำหลายแล้วครับ ไป ผลงานรอบนี้ อันนี้กะระหว่างกลับบ้านเด้อครับ นี่มาพ้อมีมนำกอไผ่ กะให้พรานพวงขึ้นเอาครับ คบกะฮอยคบเอาเผิ้งเมื่อกี้เลยครับนี่ โอ้ เห็นแต่ดากพรานพวง ตัดเลย ตัดเลย หนีมาโลด เดี๋ยว เดี๋ยว เอามีมได้บ่แม่นเอาเผิ้งนี่นี่ งามๆ กันไหมเว้ย หลายคู่โทษเลย จอดให้งาม เออ มันบังหลังมึงเด้ มึงเอียงข้างติซั่น มันจั่งสิงามแฮง ตอนนี้เห็นแต่ดากมึงอะ โอ้ย ตายเด้อ เจ้าก็ไม่ดูองศาในการถ่ายรูปเลยอะ ตกกอไผ่ มื้อนี้ก็มีคนบ้ามาออกคลิปนำเด้อครับ มื้อนี้ มีบ้ามาออกคลิป จะพาไปส่งโรงพยาบาล นอกจากไม่ช่วยทำอะไร เอามาขำเพื่อน เออ โอ้ย หัวน้ำหวานพี่น้องเอ้ย เราอย่าทำรังมันแตกนะ หัวน้ำหวานใหญ่แฮง ลิซ่ามาช่วยรับที โอ้ มากับคนบ้าเด้อมื้อนี้ เอ้า แตก เอามา มา ส่งมา อย่าหักนะ กอไผ่สูงนะครับนี่ ให้พรานพวงเขย่าออกดิ อย่า เอามา มา สั่น เออ บ่ต้องเขย่าดอก มันต้องติดแม่ด้วย มันจะได้เข้ากล้อง เออ มันจะเข้ากล้องเหมือนเรานั่นแหละ นี่ พรานพวงไปทางนี้เลยนี่ โดดลงตรงนั้นน่ะ ยืนปะเตี้ย ไม่ต้องบอกผม ผมลงนะ ผมมีทางลง เอาวะ เอ้ย มีมั่งเดียวเกือบเป็นชั่วโมงแล้วนะครับนี่ มีมั่งเดียวนี่ นิ่มที่สวย แล้วไปตัดเฮ็ดหยัง ถ้าเป็นไผ่น้ำผมไม่อยากจะคิดเลย ถ้าเป็นไผ่ นี่ไต่ไปดีเลย ยืนเอาเขาเอานี่ โอ้ นี่ครับ โอ้ น้ำหวาน สุดยอดแฮง สวยมากเลย เอาไปทำไมเนี่ย พี่ ยังวะ พี่ โอ้ ไปยับ มื้อนี้มาเบิ่งตลกนะครับ มื้อนี้พามาเบิ่งตลก มากับคนบ้านะครับ มื้อนี้ เอามีมเสร็จเข้าโรงพยาบาลต่อเลยเด้อ โรงพยาบาลบ้า ตายเถอะ โรงพยาบาลเขาไม่รับแล้ว เอาส่งไปให้เขาเถอะ เดี๋ยว นี่ครับ ไม่ต้องพูด โอ้ คุณนะ ไม่ต้องพูด ผมกำลังหาวิธีลงอยู่ ติดกอไผ่ ถ้าเป็นกอไผ่น้ำนี่บ่อยากสิคิดภาพเลยครับนี่ เออ เอายืนเขา เอ้า แล้วคุณไม่ปัดแม่มันออกล่ะ เอามันก็อยากออกกล้องเหมือนเฮานี่แหละ ว่าเอ้ย ย้อนสอนกูอีก เออ พรานพวง เอ้า ไปไป ไปครับ เจอกันอีกที่ด้านล่างครับ ตอนนี้ก็มากับคนบ้าจิตเวชนะครับนี่ ตอนนี้เรา นี่ครับ ระหว่างทางกลับบ้านนะครับ นี่ก็มาพ้อมีมอีกครั้งหนึ่งครับ อันนี้ก็น้ำหวานได้ประมาณสองกลมอยู่ครับ พรานอ่องว่า ได้อยู่ครับ มันต้องเอาไปบีบอีก นี่ครับ ก็หลังจากที่ห่างหายไปสักพักหนึ่งก็พายุเข้าอีกแล้ว ก็มาเอาก่อนพายุ ก่อนสิเข้ามื้ออื่นครับ นี่ครับ ผลงานมื้อนี้ก็มีหมานอยู่ครับ ก็มาตีเล่นแถวบ้านครับ มาเลาะเบิ่งเล่นแถวบ้าน คลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจผู้ผมนำแน่นะครับ มื้อนี้ก็มีพรานบ้ามานำคนหนึ่งครับ พรานพวงครับ จักเว้าอีหยังของเขาดอกครับ ไปครับ ขอตัวลากลับบ้านก่อนครับ ขอบคุณครับ